มีใครบ้างนี่ โอ้ย มาได้เลย ฮอดแล้วบ้านโพนย่านาง ภาพบรรยากาศสุดอบอุ่น เด็กๆ ภายในบ้านแล่นกันเข้ามานั่งเฝ้าต้อนรับน้องธิดาลาว ศิลปินโด่งดังประจำหมู่บ้านโพนย่านาง สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันอีกคลิปหนึ่งท่านผู้ชม ติดตามอย่างใกล้ชิดแบบบ่ให้ขาดทุกวินาทีเลยก็แล้วกันเนาะ ในช่วงขณะที่คลิปหว่างกี้นี่ก็รายงานแล้วว่าจะมีการยกเลิก บ่ได้ไปเมืองนอกเมืองนอง บ่ได้ไปที่เซละนงละนอง เพราะมีบางสิ่งบางอย่าง มีหลายสิ่งหลายอย่างที่มันขัดข้อง บ่ว่าจะเป็นเรื่องน้ำมูกน้ำมัน บ่ว่าจะเป็นเรื่องรถเรื่องลาต่างๆ นานาก็ว่ากันไปเนาะ มาคลิปนี้เป็นคลิปที่ดี เห็นแล้วอิ่มอกอิ่มใจ น้องธิดาลาวได้ไปเถิงย้าวเถิงเฮือนเป็นที่สำเร็จเสร็จสิ้นเรียบร้อยแล้ว แล้วบาดเนี่ย ขี่รถเข้ามาในหมู่บ้าน เด็กน้อยหั้นน่ะ หมู่เพื่อนน้องธิดาลาวมาแห่กันรอท่าอยู่สองข้างทาง น้องธิดาลาวก็มีเปิดกระจกออกมาบอกยายรุ่นว่าอันนี้มันเฮือนผู้ใด อันนั้นมันเฮือนผู้ใดเนาะ แนะนำปานว่าเป็นมัคคุเทศก์น้อย ท่องเที่ยวเซโน ท่องเที่ยวบ้านโพนย่านางพู้นแหละท่านผู้ชมเอ่ย หลังจากนั้นลงไปฮอดเฮือนปึ๊บเนาะ แม่ก็แล่นเข้ามากอด น้าสาวก็แล่นเข้ามากอดกัน อึกทึกคึกโครม กล้องแพนไปเห็นเบื้องซ้ายมือเนาะ FC ตัวน้อย อายุ 4-5 ขวบ เกือบ 10 คนพู้นแหละ มานั่งตะเมาะแตะแมะอยู่หน้าประตูเฮือนของพ่อเฒ่าน้องธิดาลาวหั่น ท่านผู้ชมเอ้ย คือเขาติดตามกันทุกฝีก้าวในสื่อสังคมโซเชียล เด็กน้อยทุกมื้อนี้แม่นอยู่อายุ 4-5 ขวบ แต่เขาฮู้หลิ้นมือถือ หลิ้นโทรศัพท์ หลิ้นโซเชียลได๋ ธิดาลาวเฮ็ดหยังเขาเจ้าฮู้หมด เดินทางไปไสมาไสเขาเจ้าติดตามฮู้ข่าวๆ หมด เพียงแต่ธิดาลาวว่าสิเดินทางออกจากสารคามสิมาลาว เด็กน้อยซุมนี้ท่าอยู่แล้ว ท่ากันอยู่แล้ว มื้อวานนี้เป็นแนวใด นอนอยู่ฝั่งไทยเขาก็ฮู้ ข้ามมาฮอดพี้ตอนจักโมงเขาก็ฮู้ ในเมื่อเขาฮู้ว่าข้ามมาฮอดด่านตอนจักโมงแล้ว เขาก็มารอท่าอยู่เฮือนอยู่ซานนี่แหละท่านผู้ชม มันจึงเป็นภาพบรรยากาศและการเดินทางครั้งนี้บ่แม่นแต่เฉพาะครอบครัวศรีวิไลเด้ มีเห็นคุณพ่อท่านหนึ่งเนาะ เป็นคนจ่อยสูง น่าจะเป็น FC แฟนคลับที่มานำกันบ่ เพิ่นอยู่ทางมุกดาหาร หรือว่าเพิ่นอยู่ทางจังหวัดอื่นมาโฮมโตกันก็บ่แน่ใจท่านผู้ชมเอ้ย ก็เห็นคนหน้าตาแปลกๆ แบบบ่เคยเห็นมาก่อน แต่ข้อยเชื่อว่าคือเขาเจ้ามีเจตนาที่อยากจะมาช่วยเหลือเนาะ ช่วยเหลือ อยากมาเห็น อยากมาสัมผัส เอาบ้านนอกคอกนา สมัยก่อนประเทศไทยก็เป็นแบบนี้แหละ เขตโซนอีสานนะ บ่ได้เหมารวมว่าทุกบ่อนอื่น บ่อนอื่นก็คือกันได้ เขตอีสานเป็นแบบเดียวกันนี่แหละ อีสานเป็นแนวใด ลาวก็เป็นแนวนั้นสมัยก่อน มาบัดนี้น่ะ สภาพแวดล้อมแนวนี้อยู่ทางฝั่งอีสานบ่สามารถพบเห็นได้แล้ว จึงมี FC แฟนคลับบางคนบางท่านของธิดาลาวก็อยากมาสัมผัส ก็เลยเห็นคนแปลกหน้าแปลกตามาร่วมขบวนนำครั้งนี้ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน แล้วจั่งมาพ้อกันในวาระต่อไป เอ้ย ภาษาไม่เคยมามาอยู่ ร้านขายของอยู่นี่เนาะ บ่ได้แต่งคือไว้ติ ไม่เคย บ้านน้องธิดาลาวครับ ก็ไปไสไปหอด เฮาก็ต้องมาฮอดแค่นี้แหละ จังได๋ไปฮอดบ้านน้องธิดาลาว นี่เป็น อันนี้มีใครบ้างล่ะครับ มีใครบ้าง มีใครบ้างนี่ โอ้ย มาได้เลย เออ โชว์ความสวยได้ไหม เออ นั่นน่ะ คุณยายทำอะไรล่ะเจ๊ตัดมือถือสามสาวได้หมด ใส่เสื้อนักเรียน อ้าว ใครเอารูปดาราที่ไหนมาติดไว้ข้างบ้าน รูปอะไร เอาเวลาของฝากแม่เฒ่า แม่เฒ่า แม่เฒ่า ของฝาก ของฝาก ของฝากอยู่เซโนนี่แหละนี่ ฝากจากเจนุ ฝากจากเจนุ อะไร โอ้ บ่อุ้มดอก หน้ามันคือธิดาลาวโพดเลยบ่อยากอุ้ม คือว่าบ้านลาวหนาวแท้ คือว่าบ้านลาวหนาว บอกกันเอาเสื้อกันหนาวมาก็ฮ้อนคือเก่า อันนี้ได้รถไถ มันคือหนาวแท้ ทีมครับมื้อนี้ครับ สาธุ พากันได้กินขนม พ่อปู่เพิ่นให้เงินเย็บเหมือนเราไป ให้ไปซื้อขนมกัน 100,000 บาท 100,000 ของลาวเด้อค่ะเด้อ แต่ว่าได้มากันผู้ละห่อละห่อ โอ้ เพิ่นแม่นได้ห่อบักใหญ่เลยค่ะ แต่ละคนละคนได้กันมาค่ะ 150,000 150,000 นะคะวันนี้ ที่ให้ว่าใจก็ได้ก่อน พี่ไอเป็นผู้พาจ่าย ขอให้ไป 100,000 แต่ว่าพี่ไอจ่ายต่อค่ะ เป็น 150,000 ค่ะ ค่ะ ขนาดเลยค่ะ เพื่อนๆ เพื่อนค่ะ ค่ะ ค่ะ พี่น้องเอ้ย เสร็จแล้ว เสร็จแล้ว แต่ว่าเด็กน้อยทางพี่กันฮู้ว่าธิดาลาวมาก็สิพากันมาถ่ากินขนมจั่งซี้ล่ะค่ะ โอ้ ว่ามาก็พากันมาถ่าเลยค่ะ เพราะว่าเคยได้กินขนมนำธิดาลาว เพื่อนก็เลยมารอเลยค่ะ เพื่อนก็มารอถ่าเลย เห็นบ่ทุกคน พวกเจ้าเบิ่งแล้วฮู้สึกแนวใด FC ธิดาลาวทั่วโลก สหรัฐอเมริกา แคนาดา ฝรั่งเศส เบลเยียม เยอรมง เยอรมันก็ว่าไป ฝั่งลาว ฝั่งไทย ออสเตรเลีย นิวซีแลนด์ก็ว่าไปทั่วโลกเนาะ FC แฟนคลับ ผู้ใดเข้ามาเห็นแล้วพวกเจ้าฮู้สึกแนวใด ก็สามารถประกอบคำคิดคำเห็นมาได้ ดีใจบ่ หรือว่าแนวใด เห็นความอบอุ่น อยากมาสัมผัสภาพบรรยากาศแนวนี้ก็ว่าไปท่านผู้ชมเนาะ อันนี้คือสิ่งที่มันเกิดขึ้นสดๆ ฮ้อนๆ เนาะ ในช่วงขณะที่ข้อยเฮ็ดคลิปนี้อยู่ เขาเจ้าก็อาจจะกินข้าวกินน้ำ วางแผนกันแจกเครื่องแจกของละมั้งท่านผู้ชมเอ้ย ใผอยากเห็นการเคลื่อนไหวแบบเต็มความจุ ก็ให้ไปติดตามทั้งเพจหลักพ่อภู ยูทูบพ่อภู เพจแม่เจี๊ยบ เพจไอเค ศรีวิไล เพจยายรุ่นแบบนี้ ท่านผู้ชม พวกเจ้าจะได้เห็นแบบคลิปข่าวที่มันเต็มอัตรา แบบบ่เป็นคือของข้อย ของข้อยนี่เอามาหน่อยเดียวนะ ข้อยก็มาเฮ็ดข่าวเพิ่มเติม บ่สามารถดูดคลิปของเพิ่นเอามาหมดเนาะ เฮาบ่ได้ไปลงทุนลงแฮงนำเขา เฮาเอามาส่ำนี้ก็รู้สึกบุญหัวเฮาหลายแล้ว ท่านผู้ชม FC แฟนคลับ เอา สำหรับคลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้เด้อ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี